আসসালামু আলাইকুম দর্শক, এখন বিকাল 4টা, 4টা অইছে আর কি। আমি আমাদের লফটে খানি দিমু, তো খানিটা রেকর্ড করার জন্য কেউ নাই, একা একা স্ট্যান্ডের মাঝে ফিটিং করা রেকর্ড করতেছি। আমি জাস্ট এখানে ভিডিও করবো আর বুলবুল ভাই এখান থেকে এডিট করে আপলোড করবেন আর কি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। হাসান কবুতর ফার্মের সম্মানিত ভিউয়ার সকলরে স্বাগত জানাইয়া আজকে প্রোগ্রাম শুরু করতেছি। আলহামদুলিল্লাহ, আপনারা দেখরা যে এই মুহূর্তে আমরার কবুতরগুলারে খানা দেওয়া অইছে। তেউ আমাদের এখানে যে একটু কবুতর কম দেখতেছেন হঠাৎ করে, এর কারণ অইলো গিয়া আমরা অনেকগুলো কবুতররে পিঞ্জিরাত জোড়া মিলানোর লাগি আমরা পিঞ্জিরার মধ্যে ঢুকাইছি। প্রায় 32 জোড়া কবুতরে জোড়া লাগানির লাগি পিঞ্জিরাত ঢুকানি অইছে। আরও আছে আপনার সাত আট জোড়া আগের জোড়া মিলানো আছে, আর 32 জোড়ারে আমরা আরও নয়া করি জোড়া লাগাইছি। তো জোড়াটা আপনারারে দেখাইছি অবশ্য গত ভিডিওর মাঝে, আমরার ব্রাহ্মণবাড়িয়ার তানভীর ভাইয়ে জোড়াটা লাগাইয়া গেছইন সকল কবুতরর। তাইন আইয়া অনেক কষ্ট করছইন, 2 দিন থাকছইন, থাকিয়া সকল কবুতররে একটা জুইত করিয়া থইয়া তাইন সুন্দর করি গেছইন। আপনারা দেখতা পাররা কবুতরে খাবার খাইরো, এখন সুমন মিয়া খাবার দিছইন, যেগুলা নিচে আছে এগুলোরে। এটা অবশ্য মাটিত খানি দেওয়া না, এটার বস্তা বিছানি আছে এখানের মাঝে, বস্তার মাঝে দেওয়া অইছে। আর এই মুহূর্তে তাইন পিঞ্জিরার মাঝে খানি দিরা আইন্না। দেখতা পাররা আপনারা পিঞ্জিরাগুলারে খানি দেওয়া অইরো। তেউ তাইন আসলে রেকর্ড করছইন সময়, একটু ক্লোজ করি নিয়া যদি রেকর্ড করতা, তো পিঞ্জিরার যে খানি দিরা এগুলা দেখা গেলো নে বালা, ক্লোজ করছইন না। আচ্ছা, যাই হোক, এরপরে আপনারারে নেক্সট ইনশাল্লাহ আরো ক্লোজ করিয়া দেখাইমু। আর আপনারা দেখতা পাররা যে পিঞ্জিরাত যেগুলা খানি দিল, পিঞ্জিরাত যেগুলা আমরা খানি দেওয়া অইরো, এগুলা বিভিন্ন জাতের কবুতর, বেশি ফেন্সি কবুতর এখন আমরা বেশি তুলছি না, খুব কম তুলছি। আপনারারে দেখাইমু নে কোনগুলা ফেন্সি। এগুলা যেগুলা ইনোর মাঝে আছে, কাগজি আছে, কালদম আছে, গুল্লা আছে, এরপরে আপনার চিলা আছে, গ্রিবাজ আছে, এরপরে ওলা বিভিন্ন জাতের কবুতর আছে এখানের মাঝে। আর আমার কিছু বালা বালা কবুতর আর একটা পিঞ্জিরার মাঝে আছে। হি পিঞ্জিরাত যে সময় খানি দিব, ইনশাল্লাহ আপনারারে দেখাইমু নে এগুলা। তো আপনারা দেখলে আসলে খুব সুন্দর লাগে কবুতরগুলা যে সময় খানি খায়, খুব বালা লাগে, আমার দেখতেও খুব বালা লাগে। আপনারা দেখতা পাররা কত সুন্দর কবুতরগুলা, মানে কোনো লড়াচড়া নাই, কন্টিনিউ তারা খানিত আছে, খানির ধুন্দে তারা আছে, আর কোনো ধুন্দে তারা নাই। দেখউক্কা সুন্দর লাগে। আর এখানো সুমন মিয়ার ভাতিজি আইছইন, তাইন এলো সুমনর ভাতিজি, তাইন দেখের আইয়া কবুতর, লুক আফটারও করে এখানো। সুমন মিয়ার লেমটাস অবশ্য দেখা যার না, তাইন আইছইন না এখানো মাঝে। তাইন থাকইন প্রায় সময় ওইখানো। এই মুহূর্তে, ও, তাইন তো গেছইন গি তান নানার বাড়ি। সুমন মিয়ার লেমটাসে তান নানার বাড়ি গেছইন গি, এর লাগি তানরে দেখরা না। ইনশাল্লাহ নেক্সট আইলে দেখতা পারবা। তান ওয়াইফ একটু অসুস্থ, দোয়া করবা হকলে তান লাগি। 2 হাপ্তা ধরি তান ওয়াইফ অসুস্থ, সবাই দোয়া করবেন তান ওয়াইফর লাগি। আর দেখতা পাররা সুমন মিয়া খানি দিরা, কন্টিনিউ হকলটিরে খানি দিয়া পিঞ্জিরাত যাইরা। আর আমরা আজকে লফটর মাঝে যে পানিটা ইউজ করমু, এটা থাকবো AD3E, যেটা ভিটামিন কয় AD3E। ওটা আমরা 5 লিটার পানির মাঝে 5 গ্রাম দিয়া, 5 লিটার পানির মাঝে 5 মিলি দিয়া আমরা এটা ইউজ করমু। আর পানিটা খানি আমরা যে সময় খানি খাওয়ানি অই যায়, খানি খাওয়ার পরে আমরা ওই সব পাত্র তুলিলাই। সন্ধ্যার আগে আমরার কুনু পাত্র আর থাকে না এখানোর মাঝে, সব পাত্রগুলা তুলা অই যায়, এগুলা তাইন তুলি লিবা। আর যদি নাও তুলইন, আমার ক্যামেরা আছে, সিসি ক্যামেরা লাগাইল আছে, আমি দেখি, দেখার মাধ্যমে তানরে এটা কইয়া দিলে তুলিলাইন, কুনু সময় স্মরণ না থাকলে। আর ও যে আপনারা দেখরা আগেদি ক্যামেরা, এটা CC camera stand যেটা দেখরা, এটা সিসি ক্যামেরা। একটা সিসি ক্যামেরা আমি নিচে রাখছি। তো নিচে রাখার কারণটা অইলো, মানে আমি যদি চাই ধরি লউক্কা ও পিঞ্জিরাটা দেখতাম, তাহলে ও পিঞ্জিরার আগেদি না রাখমু। যদি চাই আমি ও সাইডর পিঞ্জিরা দেখতাম, তাহলে ও সাইডর পিঞ্জিরার আগে দিনে রাখমু, ওটার লাগি ইটারে নিচে রাখছি। আপনারা এখন দেখতা পাররা সুমন মিয়া আর একটা পিঞ্জিরাত আইছইন, ইখানো উপরে আছে, ও ই যে একটা যে খানি দিরা, ইটা অইলো কিং, সেকেন্ডটা অইলো গিয়া মনে হয় চিলা, থার্ডটা অইলো গিয়া বিউটি, ইটা যেটা খানি দিরা, ইটা বিউটি, ফোর্থ অইলো গিয়া মাল্টেজ, উপরেরটা অইলো গিয়া মাল্টেজ। মাল্টেজে একটা বাচ্চা করছে, আমার খুব ভালা লাগে মাল্টেজর বাচ্চাটা দেখতে। প্রায় 15-20 দিন অই যার মাল্টেজর বাচ্চা অইছে, খুব সুন্দর একটা বাচ্চা অইছে, আর একটা মারা গেছে। তো এখন যেগুলারে খানি দেওয়ার এগুলা কাগজি, সম্পূর্ণ কাগজি কবুতর। ই আস্তা পিঞ্জিরার মাঝে কাগজি কবুতর সবটি। তো কাগজি কবুতর দেখতে খুব সুন্দর লাগে, এগুলা সাদা, একবারে দবদবা সাদা, এগুলা দেখতে খুব সুন্দর লাগে। তো দেখরা আপনারা, ও দোকা খানি আরম্ভ করছে, খুব খুব ভালা লাগে আমার দেখতে। এগিয়ে আসলে ভুলিলিছে মাল্টেজে খানি দিত, আমার যতদূর সম্ভব মাল্টেজে খানি দিছে না, রেকর্ডর মাঝে দেখা যার মাল্টেজে খানি দিছে না। এমন লয় এখন দিতে পারে, আমার কাছে লাগে এখন দিব। আর মাল্টেজ এখনো খানিত লাগছে না দেখা যার। মনে হয় মাল্টেজর ভুলি গেছে না, খানি আনতে গেছে, খানি শেষ অই গেছে মনে হয়। আচ্ছা, ঠিক আছে, দেখা যাক এটা। সন্দেহ করে মনে হয় খানি দিছেও না মাল্টেজরে। না দিব, একটু বুঝা যার না। ইনশাল্লাহ আমি এটা তারে ফোন করি, এটা তার লগে যোগাযোগ করমু। যে এটা এখানে খানি দিল না, হয়তো ভুলি গেছে আমার কাছে লাগের। ঠিক আছে, ইনশাল্লাহ এই মুহূর্তে আপনার কাছ থেকে বিদায় নিলাম। Like, comment, share দিবা। আর একটা বাচ্চা দেখতে পাররা, খুব সুন্দর, এটা বলতেছে। কমেন্ট দিবা, শেয়ার দিবা, জানাইবা আমারে। যদি কোনো অসুবিধা হয় জানাইবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।